వయసు పెద్ద వయసు ఉండి వాళ్ళు బీపీ మెడికేషన్స్‌లో కొన్ని డయారిటిక్ మెడికేషన్స్ అనేది వాడుతూ ఉంటారు. సో, వాళ్ళలో ఈ ఉప్పు శాతం సోడియం పడిపోతూ ఉంటుంది. వాళ్ళకి మనం అడ్మిట్ చేసుకొని ఈ బీపీ మెడికేషన్స్ చేంజ్ చేసి, అలాగే సోడియం పెరిగేటట్టు చేయడం ద్వారా హిక్కప్స్ అనేది తగ్గిపోతూ ఉంటాయి. సో, నెక్స్ట్ టైము మీ ఫ్యామిలీలో గానీ, మీరు కానీ ఎవరికైనా హిక్కప్స్ కనుక వస్తే, అది మీరు పెథలాజికల్ ఆర్ ప్రాబ్లమాటిక్ ఆర్ నిజంగా ఆర్గానిక్ కాజ్ గనుక మీరు అనుకుంటే డిలే చేయకుండా డాక్టర్ దగ్గరికెళ్ళండి. ఇది గ్యాస్ట్రిక్ అయ్యుండొచ్చు, లంగ్ ఇష్యూస్ అయ్యుండొచ్చు, అలాగే బ్రెయిన్‌లో స్ట్రోక్ అయ్యుండొచ్చు, ఆర్ హార్ట్‌లో ఇన్ఫీరియర్ వాల్ ఎంఐ అయ్యుండొచ్చు, అలాగే సోడియం తగ్గిపోవడం అయ్యుండొచ్చు. సో, వీటిని మనం ఎంత తొందరగా అడ్రెస్ చేస్తే అంత పేషెంట్‌కి మంచి జరుగుతుంది.